เปิดคลิปมากะเหยียดกระดูกกระแด้อยู่นะพี่น้อง อาหารโปรด เมนูโปรด ปีหนึ่งมีครั้งหนึ่งพี่น้อง ปิ้งอึ่ง อึ่งเผา ตัวน้อยคักเนาะ มีกินแต่หัวปีได้มื้อ บ้านเฮาฝนบ่ตกพี่น้อง แต่ว่าได้กินอึ่งอยู่เนาะ อึ่งไข่ได้ สบายดีเด้อพี่น้องจ้า ยินดีต้อนรับเข้าสู่ช่องสาวลอยเด้อพี่น้อง มื้อนี้เฮ็ดกินแต่เว็นพี่น้อง กำลังปิ้งอึ่ง อึ่งเผาเนาะ บ่าวอ้อยเพิ่นอยาก ฝนตกแต่บ่อนอื่นพู้นแหละ บ่ได้ตกในบ้านเฮาเนาะ เขาเจ้าขาย ฝนตกทางอื่น ก็เลยมาปิ้ง คันต้มก็เป็นชั่วโมงพู้นแหละ มันจั่งสิเปื่อย อึ่งมันกระดูกแข็ง ปีนี้ได้กินอึ่งแต่หัวปีเนาะ แต่เดือนเมษา เดือน 4 ปิ้งมันหอมเนาะ ไข่มันสิออกมันๆ พี่น้อง ขออภัยสำหรับคนที่บ่กินอึ่งเด้อเนาะ สุดแซ่บมันไข่อึ่งนี่แหละพี่น้องเอ้ย แต่มันบ่อยากไข่นี่เขาจะปนกัน ตัวน้อยพร้อมเนาะ แต่เก่านะมีแต่ตัวใหญ่เนาะ อึ่งแถวบ้านสาวลอยบ่ค่อยมีดอก เพราะมันบ่มีห้วยพี่น้อง ปาดเสียงผุด กับแจ่วเนาะ จ้ำกับแจ่วปลาแดก ของโปรดเพิ่น ของโปรด เพิ่นมักกิน ตะกี้เพิ่นก็บ่ได้กินเลยพี่น้อง กินแต่ไข่พี่น้องตะกี้นะ อันนี้ เดี๋ยวนี้กินเบิดโต นกหนูกินเบิดพี่น้อง นี่ กำลังหอม ใกล้แล้วนะพี่น้องเนาะ ใกล้สิสุกแล้ว มันอยากหนาเลย อึ่งย่างนะบ่อยบ่มักพี่น้อง บ่มักกินเนาะ อึ่งย่างหลายอีหลี แต่ว่าอึ่งเผานี่บ่ค่อยหลาย ยัง กินเทื่อเดียวหลายคันคอ เพื่อสิสุกพี่น้อง ปิ้งอึ่งเนาะ ใช้เวลาหน่อยหนึ่ง สั่งเขาเจ้า ที่แล้วสาวลอยถือผ้าช่วงนี้นะ เนี่ย ฮ้อน เปิดฮ้านตำนะ ตะกี้ว่าสิขายปลาพี่น้อง คันขายผัด คันเฮาปิดๆ เปิดๆ เดิม ลูกค้าสิหาย คันปิดก็ปิดยาวเลยซะ คิดว่า แม่น ตะกี้ว่าเขามาอยู่บ้านน่ะสิขายปลา สาวลอยคิดใส่ปลาคัดทายามลงนาน่ะ อีแม่เราแบบเอาหลานและทางขายปลาแล้วมันปลาบ่ได้ดอกน้อยๆ สั่นเลยเนาะ แม่น มันยาก ยากอีแม่ เนี่ย ก็เลยยากอะ ถ้าบัดเปิดบัดเดียวเปิดยาวพู้นนะ จั่ง ปีหน้าอาจารย์สิเปิดได้ ลูกค้าเขาจั่งบ่เบื่อ มาแล้วเมือมื้อปิดมื้อเปิด แล้วก็สิเบื่อ แม่นอยู่ เฮาอยู่นำกันหลายคนนะขายได้ แต่คันสิเปิดๆ ยาวๆ ผัด ลูกค้าเขาก็บ่อยากมาเลย เสียเที่ยว เบื่อเนาะ คือเฮาไปซื้อของหั่นล่ะ ก็เลยเออ ก็ย่าแหละ อดเอา ยายตื่น ปิ้งอึ่ง มื้อนี้สิได้กินข้าวแต่เว็นพี่น้องเนาะ เฮ็ดกิน เฮ็ดกับข้าวแต่เว็นเลย ข้าวซ้ำนี่ละแซ่บ ขอกินได้หลาย 4-5 โมง 5 โมง 6 โมงพอดี ทอดไข่ซะหน่อยนะ คาร่ำพี่น้อง ได้อยู่บ่จ้า อึ่งก็ได้ บ่ต้องเว้านะ กินโลดนะ ก็บ่กินหลาย จักสิเว้าหยังว่าอันนั้นนี่เนาะพี่น้อง อยากก็กินโลด อึ่งอ่าง กินบ่หลาย อยากหยัง เอาน้ำใส่มา สุกกำลัง อันนี้บ่พี่น้อง เขาเอิ้นว่าหน้าคืออึ่งนี่ คืออึ่งแม่ไข่นะบ่ พี่น้อง กับข้าวแลงมื้อนี้เนาะ หยัง นี่ แซ่บบ่ ปิ้งอึ่งแซ่บๆ ไข่โปดออก กับทอดไข่พี่น้อง มาเด้อพี่น้อง กินข้าวแลงนำกันเนาะ มื้อนี้กินข้าวแต่เว็นๆ เลย มันจะกินข้าวหอมอ่ะเดี๋ยว แต่เจ้าหน้าที่บ่ได้กด ข้อยเบิ่ง ไปพักแล้วบ่ได้กดแม่นบ่ มันเด้งออก บ่แม่นดอก ได้แต่ 21 นาที จะไปเปิดไฟ จะปิด จะบ่เปิด มาพี่น้อง กินปิ้งอึ่ง นี่ไข่ ถ่ายคลิปบ่ได้โจะ บ่ได้กดพี่น้อง อิ่ม มื้อนี้กินข้าวแต่เว็นขนาดเนาะ แต่ละมื้อกินข้าวเดิก แล้วกินข้าวเด้อลูก อ๋อ มันก็จะอันนั้นเนาะ ไป ไป ไปหาเล่น ไป ไปหาเล่น ไปหา ไป ปรับกันสองแม่ลูก แม่กินวางบ่าย แล้วเอามาเด้อ ร้อย เพิ่นกินของเพิ่น เพิ่นเป็นเตะแล้ว แม่มาดู กินมื้อเดียวเลย แง่ๆ ก็ได้กินไม้ปีครับ แม่กินน้ำก่อน แม่กินน้ำแป๊บนึง เอาลิ้นหน้ามาลูกเอาบ่ หึ เอาลิ้นหน้าป่ะแม่ ฮอด ฮอด ไป ทอดไข่เป็ด เอ้า ขนาดเลย เพราะเรากินข้าวหลายหลายช่วง น้ำหนักก็ขึ้นเอา ขึ้นเอา ขึ้น 3 โล เจ้าจ่อยลง แต่ก่อนมันนอนบ่อิ่ม เลยนอนอิ่ม เฮาซื่อเนาะ เอาลูกแล้วกินนมตรงพระ กลางคืนพระผู้ยามเลย ควบคุมตัว นอนรถ นอนรถเลย บ่ บางยามเฮานอนรถเลย กิน ดอกบัว พอ ภูมิใจนะ เบิดเท่านั้น ย้อย ไปปะ อึ่งไข่กับไข่ตัวเดียวพี่น้องเอ้ย ก็ปนให้ กินข้าวแบบ ดักนี่คือเหลืออยู่ปีอื่น น้ำมันดัก เราไปปลาน้ำปลาบ่ เนี่ย เพื่อออกมา ออกมาครับ แม่นไหมครับ หึ ในรถบนบ่ ถ้าอีแม่บ่ออกน้ำมันก็สิอุ้ม ครับเป็นแบบนี้ ออกกันไปข้างนอก เข้ามาแต่ค่ำพุ้น ปั่นปาก เสียงเน่าดับถึกนี่ดู ก็คืออะไร ไม่มีเวลาสิกิน เออ จบแล้วค่ะ ขี่รถจักรขึ้นดัง หิวข้าว มาลูกมา ฮ้อน ฮ้อน หลานหิวบ่ หึ หลานหิวนำแม่บ่ ฮ้อน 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 ออกมา ออกมา ฮ้อน กินข้าวได้ปลายนะ และ ก็ยังบ่ได้อิ่มแล้วพอจ้ะ ได้เด็กๆ ได้อยู่ ป้าเปิดสิติท้องนี่ สบายดีพี่น้องจ้า พี่น้องจ้า อิ่มเลยพี่น้อง เดี๋ยวสิออกนาหาเกือหมูกันพี่น้องเนาะ เดี๋ยวสิไปฉีดยาหมูต่อ อลิสก็สิเอาออกนำพังเบิ่งพี่น้อง หรือว่าสิปะไว้บ้าน ฝากไว้นำแม่เฒ่าเพิ่น คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อพี่น้อง สบายดี สบายดีลูก สบายดี สบายดี สวัสดีค่ะ เร็ว สวัสดีค่ะลูก สวัสดีค่ะ แนมเบิ่งแม่ เอ้า สงสัยกินนมบ่อิ่มเนี่ย มัมบ่ คือแนมเบิ่งแม่ มัมบ่ กินน้ำ น้ำบ่ มัมบ่ เอื้อมบ่ เออ